ส้นบักหุ่งใส่เลยเนาะ จานกาปากพุ้นได๋ ซีมเลยเนาะ เติมน้ำตาลนิดนึง คลิปนี้เนาะ จบเพียงเท่านี้เนาะ ก่อนนะ ไปก่อนนะ พบกันใหม่ สำหรับคลิปนี้เนาะ จบเพียงเท่านี้เนาะ สุดท้ายอย่าลืม สุดท้ายอย่าลืมกดไลค์ กดไลค์ กดถูกใจ และกดติดตามช่องอันเดียวเนาะ ช่องยูทูบ BSLV อย่าลืมกดไลค์เนาะ กดไลค์ กดซับสไครบ์ แล้วก็อย่าลืมกดแชร์อีก เพื่อ พื่อเป็นกำลังใจเฮ็ดคลิปต่อไป